ভিউয়ার্স, আসসালামু আলাইকুম। আমরা সিলেটি ইউটিউব চ্যানেলের পক্ষ থেকে আপনাদের স্বাগতম। প্রিয় ভিউয়ার্স, আমরা এখন আছি সিলেট জাফলং। ভিউয়ার্স, 2021 সালো আমি বাংলাদেশ তো আর থাকতাম না, বাংলাদেশ থাকি আবার ইন্ডিয়া ঘুরি আমি আইমু। আমি যাইরাম ইন্ডিয়া, ইন্ডিয়া থাকি আবার ঘুরি বাংলাদেশো আইমু। 1 সেকেন্ড, 1-2 মিনিটের ভিতরে। তো ভিউয়ার্স, আমি এখন বাংলাদেশো আছি। ও যাইরাম ইন্ডিয়া। ইন্ডিয়া আমি আইলাম। আবার ঘুরলাম। বাংলাদেশো আইলাম। ভিউয়ার্স, আমরা আপনারারে দেখাইমু, তো এখানে বর্তমানে সুন্দর সুন্দর জায়গাগুলো দেখাইমু, যতটুকু পারি আপনারারে দেখাইমু আমরা। তো আমরা যেটা দেখাইছি মেঘালয় রাজ্য, অনেক পর্যটক দেখা, আমরা যে আরো যে ভিতরে যাইমু, আমরা যাইমু, দেখমু, দেখুন, দেখো, যে প্রচুর পর্যটক দেখা যায়, ইনো মানুষ ঘুরতে হয়, সুন্দর জায়গাগুলো দেখতে হয়, যেহেতু সিলেট একটা পর্যটক এরিয়া, আমরা দেখলাম। প্রিয় ভিউয়ার্স, আমরা এখন জাফলং আছি, আর জাফলং আমার লগে যে হেল্প করে, যে আমারে সাহায্য করে, তিনি অইলা গিয়া আমরার জাভেদুর রহমান জেআর। তো আমরা জাভেদুর রহমান জেআররে এখন দেখমু, তো দেখা যাক। ভিউয়ার্স, আমরা জাভেদুর রহমান জেআররে দেখলাম। আজকে ব্লগ করবো happy new year, নতুন বছর উপলক্ষে happy new year blog. তো কিছু ফান অইব, মজা অইব। Happy new year. Happy new year. আমরা আরো দেখি। Happy new year. Viewers, আমি এখন যেন আছি না, আমার আসলে খুব ভালা লাগের জাফলং আইয়া। আমি খুব, মানে, কিতা কইতাম, আমি আসলে কওয়ার ভাষা ভুলি গেছি। দেখউক্কা যে কত মানুষ, মানে, অ্যাভেলেবল মানুষ, এত মানুষ প্রকৃতি দেখার লাগি। আমরা যেটা দেখলাম যে ওকে ইন্ডিয়ার বর্ডার, বেড়া দেওয়া আছে, ইন্ডিয়া সীমানা আছে, তারপরে লাগে ইন্ডিয়া। আর ও সাইড দেখউক্কা আপনার পুরা মরুভূমি লাগে। তো আপনার ও বাজু সাইডে দেখি আমরা প্রচুর সম্পূর্ণ লাগে মরুভূমি। দেখার মতো জায়গা, ওয়াও! মানুষ উপরে যার। ওয়াও! Love you, love you, Jaflong. Love you, Jaflong, love you. আমরা এখন আছি পাত্থর শহরো। তাই খালি পাত্থর পাত্থর ঢোকা। তা আমি এটা পাত্থর তুলে দেওয়ার চেষ্টা করবো, দেখি তুলাইতাম পারি। প্রথমে একটা তুলে তুলে দিই। একটা। আরো বড় লো। আরো বড়, ওটা লো, ওটা লো, ওটা, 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 ওটা। ওটা, ওটা, ও সাদাটা, ওটা। ও, ওটা, ওটা। Four, four. Five. ও ভাই রে, মাথা। Five. Five. 5 নম্বর শেষ, ফিনিশ হয়েছে না। ও, এতবার, এতবার আমার পক্ষে সম্ভব না। চলে আসি। দর্শক, প্রিয় ভিউয়ার্স, এখন আমাদের জুবাইল, উনি ডিএসএলআর ক্যামেরা ভাড়া করছেন, তো উনি কিছু ছবি তুলবেন। আচ্ছা, পানিতে যাই আমরা, পানিতে ভালো হবে আমার মনে হয়। পানিতে যা, আগে পানিতে যা ভাই, আমার কথাটা শুন। আচ্ছা, শোনো। ভিউয়ার্স, আমি এখন ডিএসএলআর, এসে আমি বলেছি, বলেছি। বলেছো? তাহলে বলেছি। মরো না, মরো না। মরলে তোমার ভিউয়ার্সরা কান্না করবে। ঠিক আছে, ঠিক আছে। যা, শুকুল, কুল, কুল, পানিতে নাম, যা। পানিতে নামস না ভাই, এটা কুল। Happy new year. Viewers, আমরা এখন প্রচুর উপরে যাইমু, উপরে গিয়া আপনারারে সৌন্দর্য দেখানোর চেষ্টা করমু। তো আমরা উপরে গিয়া সৌন্দর্য দেখমু। ভিউয়ার্স, অনেক উপরে উঠে আইছি সুন্দর প্রকৃতি দেখার লাগি। তো আমি অনেক টায়ার্ড, অনেকটা হেরান অইছি উপরে উঠে আবার আইছি যে। দেখউক্কা মানুষ খুব ক্লান্ত, এ উপরে উঠিয়া, তাও সুন্দর দেখার লাগি। দেখউক্কা। ভিউয়ার্স, আমার যে হেল্প করছে জাভেদ, সে খুব ক্লান্ত জাফলং আইয়া, আমার অনেক হেল্প করছে, লগে লগে আসলো, ক্যামেরাতে আসলো। জাভেদ, তোমার কিলা লাগে জাফলং আইয়া? I am so tired. Now I'm some taking rest. And inshallah, see you soon next episode. Okay. Stay with us. Okay. Viewers, ও যে গর্ত আমরা দেখলাম, দেখউক্কা, খালি পাত্থর আর পাত্থর গর্তর মাঝে। মাঝখানে এটা তো বড় বড়, দেখউক্কা, কত বড় একটা। আমার যা মনে হলো, এই যে আমরা পাহাড় দেখলাম, যে বড় পাহাড় দেখলাম, সম্পূর্ণ পাহাড়ও মনে হয় পাথরে ভরা। ওই দেখউক্কা, একটাও, এটা তো প্রচুর পাথর, আস্তা পাহাড়ও পাথর। ভিউয়ার্স, আমরা এখন নিচে যাইমু। তো আপনারা দেখরা যে উপরে দেখউক্কা, প্রচুর পাথর, একটা পাথরর যে কয় আমরা, পাহাড় যেটা কয়, খালি পাথর আর পাথর। তো আমরা পাথরে সিবাসা নামমু, একটু কষ্ট অইবো, সো I একটু নামি আমরা। আস্তে আস্তে। আমার যে লাগে, আমি ডিসকভারি যেটা চ্যানেল আছে, এই যে মেরেসা world, Bear Grylls. Bear Grylls, ওগুলা খান আমি এটা অ্যাডভেঞ্চারও করেছি। সো ওই হাফ। বেবি। তাড়াতাড়ি, তাড়াতাড়ি, ওদিক গুরুত্ব গেছে। যাও। এবার কিতা বলছো? তুই বলে আজকে খাইছিস না নাস্তা? দর্শক, এই মুহূর্তে আপনারা যা দেখলেন, আমরা তা দেখার জন্য প্রস্তুত ছিলাম না। ওয়াও, এইটা। আরে ভাই, হেভি রিস্ক। তা মেঘ দিলে, ইয়াল্লা, দর্শক, এই মুহূর্তে জুবাইলে যা পাড়া দিছে, আমি তা পাড়া দেওয়ার জন্য একদমই প্রস্তুত আসলাম না। দর্শক, আপনাদের জন্য আমরা খুব কষ্ট করতেছি। হাঁটিস কিছু কিছু। ভিউয়ার্স, আমরা কুনবা থেকে কুনবা এলাম, চিপার মুখে, আমরা চিপায় ঢুকে পড়েছি। ইয়া, আপনারা দেখতে পাচ্ছেন আমরা কোথা থেকে কোথায় নেমে এসেছি। জানি না এই দিকে গিয়ে আমরা কত দূর যেতে পারবো। আপনারা যারা পাহাড়ে চিপায় আসবেন, অবশ্যই সতর্কতার সাথে আসবেন, কারণ এই জায়গায় হাত থাকতে পারে, অনেক কিছু জিনিস থাকতে পারে। মানুষ বন্ধ হইলে আমরা তো আমরা যাই, যেটুকু বাড়ি ঘর আছে, তোমরা যাই, আর একটা সতর্কতার সাথে ইয়ে করবা। তো ওটা অনেক রিস্ক। তো বাঙ্গার ভিউয়ার্স, আমরা অন্য একটা জায়গা মুখে আইছি। চলো উপরে। তারা আর কিছু কইতো। খ, খ, ভাই, এরা কিছু। ডাক দে, ডাক দে। Oh, hello, how are you? Tata. তো ভিউয়ার্স, ওকে আমরা যাই। ওটা স্কিন সুন্দর। So, how can I move there? আস্তে আস্তে। দর্শক দেখতে পাচ্ছেন, জুবাইর আমাকে কত রিস্কি একটা জায়গায় নিয়ে আসতেছে। না, আমি আসবো, আমি ক্যামেরার সাথে নিয়ে আসবো, আমি আসবো। ভিউয়ার্স, অবশেষে আমরা লামি গেলাম, উপর থাকি লামছি। সো, আমরা এখন আপাতত ব্লগটা এখনো শেষ করিলিমু। আমি আপনারে যতটুকু পারি জাফলং দেখানোর চেষ্টা করছি, এমনকি ব্লগর মাঝে আমি হালকা ফানি ভিডিও করছি। আমার ভিডিও আপনাদের কিলা লাগে আমারে জানাইবা কমেন্টের মাধ্যমে। আর আজকে আমরা এখান থেকে জাফলং থেকে বিদায় নিমু, অন্য কোনো দিন অন্য কোনো জায়গাত আপনারে নিমু, দেখাইমু, ওলা ফানি কিছু ভিডিও করমু। যদি আমার ফানি ভিডিও আপনার ভালো হয়ে থাকে, তো আমার YouTube channel comment বক্সো জানাইবা কিলা হয়েছে। সো আজকে এখানে বিদায় নেই, আপনারা ভালো থাকবা, টাটা।